বিসমিল্লাহির রহমানির রহিম। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। আল আমিন ইসলামিক মিডিয়া, যুগশ্রেষ্ঠ হক্কানি ওলামায়ে কেরামদের নতুন নতুন আলোচনা পেতে আমাদের চ্যানেলটি এখনই সাবস্ক্রাইব করে সাথে থাকুন। الحمد لله. الحمد لله وكفى وسلام على عباده الذين اصطفى. والصلاة والسلام على رسوله المجتبى وعلى آله وأصحابه الذين هم اهتدوا بهديه المرتضى. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. فاسألوا أهل الذكر إن كنتم لا تعلمون. وقال رسول الله صلى الله عليه وسلم: من يعش منكم بعدي ير اختلافا كثيرا، وإياكم ومحدثات الأمور فإنها ضلالة. ومن أدرك ذلك منكم فعليه بسنتي وسنة الخلفاء الراشدين، الخلفاء الراشدين المهديين، وعضوا عليها بالنواجذ. وعن حذيفة رضي الله تعالى عنه قال: كنا جلوسا عند رسول الله صلى الله عليه وسلم فقال: إني لا أدري ما وقع لي فيكم فاقتدوا بالذين من بعدي. وأشار إلى أبي بكر وعمر رضي الله تعالى عنهما. أو كما قال عليه الصلاة والسلام. কাবিলে কদর ওয়াল ইহতিরাম মুআজ্জাজ উলামায়ে কেরাম, হযরাতে সামেঈন ইজাম ওয়া দিগর বেরাদরানে ইসলাম। আল্লাহ সুবহানাহু ওয়া তাআলার কালামে হাকিমত্তুন সংক্ষিপ্ত আকারে এক আয়াতে কারিমার কিছু অংশ আমরার সামনে তিলাওয়াত গরা গিয়ে, সাথে সাথে হযরতে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দুয়া হাদিস শরীফ আমরার সামনে পেশ গরা গিয়ে। আল্লাহ সুবহানাহু ওয়া তাআলার রহমত, করম, তৌফিক আর মেহেরবানিয়ে আয়াতে কারিমা, হাদিসে রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সামনে রাখি কিছু দ্বীনি মানি কথা বয়ান গরিবার আশা। দোয়া গরো, আল্লাহ সুবহানাহু ওয়া তাআলা বেক্কুনরে বুঝি আমল গরিবার তৌফিক দান গরুক, আল্লাহুম্মা আমিন। মানুষর চরিত্র, আখলাক, মানুষ কদে মানুষ উনসিয়তত্তু, একজন অফরর লই দেখিলে, একজন অফরর লই বাজিলে, লাগিলে, থাকিলে শান্তি, তামানিয়ত ফাদে, উনসিয়তর পরিবেশ সৃষ্টি অদে, তাকে বলে মানুষ। ইয়া মানুষ বনি গিয়ে দে মানুষ ন, ওয়াহাশি। মানুষ দেইলে ডর লাগে, কুত্তা দেইলে আলহামদুলিল্লাহ ফরা আনি গিয়ে দে এন্ডিল্লা জমানায়। বাজারত্তু যারগই বলে মানুষ উগ্গা দোয়ান তোয়ান বাঁধিয়েরে, টিঁয়া আছে বেশ গরি, ব্যাংকত দি ন ফারে, ক্যাশত ন রাকে। হদ্দুর যাইয়েরে কুয়া ভিজা ভিজা মিক্কা রাস্তার ডর লাগেদ্দে, ফথর মাঝে হনো মাইনষে লত ফাইবো নি? ডরাদ্দে হারে? বাঘরে নে মানুষরে? বাঘরে নে মানুষরে ডরাদ্দে। হনো মাইনষে লত ফাইবো নি? ফোয়া উগ্গা আছে সঙ্গে, দোয়া ফর। বাপ ফুত দুনুজনে দোয়া ফর। সুবহানাল্লাহ, রব্বানা যালামনা, লা ইলাহা ইল্লা আনতা, দুরূদ শরীফ ফরো ফুত। মানুষ ন ফরে উয়ান সামনে। হদ্দুর যাইয়েরে শীতকালে কুয়া ফইজ্জে দে কৌর মুতা। রাস্তার হাঁচা হাঁচা হুদিন কৌর মুতা থাকে দে, শীতকালে কুয়া ফরিলে সাদা হঅর বেড়াই ভালা লাগে। উচল মিক্কা কৌর মুতা গাছ দেইক্কে মতন মানুষ বুলি ঠারিয়েরে, অ ফুত, ইন্না লিল্লাহ। মুসিবত সামনে আই গিয়ে অ ফুত, ইন্না লিল্লাহ। অ ফুত, কেন অইবো? হইক্কা যাইবো এডে, ইক্কা ফিছাই যাই ন ফারে, হাছে গিয়ে গই। ঢাকে চাই সাদ্দে কৌর মুতা। বাফে হদ্দে, আলহামদুলিল্লাহ ফুত। কৌরে মুইত্তে দিন। কৌর মুতা দেইলে আলহামদুলিল্লাহ, মানুষ দেইলে, হ্যাঁ? ইন্না লিল্লাহ। মানুষ ইন্না লিল্লাহ, মুসিবতর সামান বনি গিয়ে। আর হদ্দুর যঅনর ফরে দেখে দে, হাঁচার মাঝে যে বউরি দে, মাইনষর ডইল লাগে, ইন্না লিল্লাহ ফুত, ইয়া তো দুইজন দেখা যার। ঢাকে চাই সাদ্দে ন। সামনর ঠেং দুনিয়ান উয়া গরি, এন গরি বউরি দে দুনুয়া কুত্তা। আলহামদুলিল্লাহ। কুত্তা অইলে আলহামদুলিল্লাহ। মানুষ অইলে ইন্না লিল্লাহ। মানুষ উন্নত মান, ডেভেলপ। মানুষ ইনসানিয়তত্তুন, মানবতাত্তুন, আখলাকত্তুন, চরিত্রত্তুন এন ভাবে দূর অইয়ে দে, জানোয়ার দেইলে, বিষাক্ত জিনিস দেইলে, জহরিলা জিনিস দেইলে, আলহামদুলিল্লাহ বাইরে। এতল্লা হইতাম চাইদ্দে, মানুষ কেনে উন্নত মান অইবো, ইয়ান আসমানত্তু আল্লাহ সুবহানাহু ওয়া তাআলা নাজিল গইজ্জে এলম ওহির মইধ্যে। ইয়ান ছাড়া, এই এলমর ফোকাসত হায়াত কাডন ছাড়া মানুষর শান্তি এই জগতত নাই, ভবিষ্যৎ জগতত নাই। এতল্লাই এই নিয়ম ইয়ান শিক্ষা গরি, এই নিয়মে চলিবার, আসমানর ফোকাসর নিয়মে হায়াত কাডাইবল্লাই আল্লাহ সুবহানাহু ওয়া তাআলার দরবারত সব সময় আল্লাহরে দরখাস্ত গরা ফরে। দরখাস্ত ইয়ানর নাম অইয়ে দে হেদায়তর, আল্লাহর হাছে দোয়া গরা ফরে। কেনগরি গরিবা? ইহদিনাস সিরাতাল মুস্তাকিম। আল্লাহ, যে রাস্তা বাই গেলে আল্লাহ তুই রাজি অস, তোর পছন্দিদা ব্যক্তি বনি যাই, যে রাস্তা বাই হায়াত্তান হাডাইলে, যে নিয়মে হায়াত্তান হাডাইলে আল্লাহ তুই ভালোবাসস, এন্ডিল্লা এক্কান রাস্তার নিয়মে হায়াত্তান হাডাইবার আল্লাহ তৌফিক দান গরো। একবার ন, ফত্যেক রকাতে রকাতে নমাজত। এন্ডিল্লা জাগাত যাই, যে দোয়া এখলাসর সাথে হনো মিক্কা খিয়াল ন গরি আর হনো মিক্কা তাওয়াজ্জু ন রাখি দোয়া গরে, এই দোয়া আল্লাহ কবুল গরে। চাইরোঢাকর সম্পর্ক বিচ্ছিন্ন গরি, হাত্তাকে নিজর শরীররে ফইজ্জন্ত বাদ দিয়রে, নিজর রুহ লইয়রে আল্লাহ লই সম্পর্ক গরে দে সময় অইয়ে দে নমাজর সময়। এতল্লাই তকবিরে তাহরিমা, তকবিরে তাহরিমা মানি সমস্ত জিনিস বেক্কিন হারাম। আল্লাহ, তুই আছস আর আঁই আছি। হন্ডিল্লা? হযরত ইব্রাহিম আলা নবী আলাইহিস সালাম যেন্দিল্লা নিজর ফুত্তরে জবা গরিবার সন মাঝে ইসমাইল আলাইহিস সালামর উঅরে ছুরি চালাদ্দে। ইসমাইলর সম্পর্ক বিচ্ছিন্ন, আল্লাহর অর্ডাররে প্রাধান্য দিদ্দে, ইয়ান বুঝাদ্দে। এন্ডিল্লা নিজর আফন জিনিস, ফুতর ডইক্কা জিনিসরে বাদ দঅন। আল্লাহর রাস্তার মাঝে আল্লাহর নিকটতা লাভ গরিবল্লাই তাকে বলে কোরবানি। উদহিয়া। এডে তো ইব্রাহিম আলাইহিস সালামে নিজে ফুতর শরীর, ফুতর ফরান জবা গরেদ্দে। নমাজর মাঝে মানুষ যিবা নমাজত থিয়ায়, ইবা নিজরে কোরবানি গরে দে। নিজর শরীরর হনো দাম নাই, শরীরর কমান্ড কবুল গইত্তাম ন। লইত্তাম ন, আইত্তাম ন, মাতিতাম ন, কেবল আছে হন? আল্লাহ। হারাম সমস্ত জিনিস, তকবীরে তাহরিমা। معنی تکبیر این است ای غمیم، ای خدا پیش تو ما قربان شویم. وقت ذبح الله اکبر می‌کنی، همچنین در ذبح نفس کشتنی تن چو قسما، ایل و جا همچو خلیل کرده جان تکبیر بر جسم نبیل. মৌলানা রুমি রহমতুল্লাহ আলাইহি তকবীরে তাহরিমার মানি গরে। তকবীরর অর্থ, আল্লাহ, তোর দরবারত আঁই হাজির অইয়ি, আঁই নিজরে কোরবান গরিবার লাই। হন্ডিল্লা কোরবান? وقت ذبح الله اکبر می‌کنی، همچنین در ذبح نفس کشتنی. গরু ছাগল জরাইবার সমত যেন্ডিল্লা মানুষে আল্লাহু আকবর হইয়েরে জানোয়ারর ফরান লই ফেলায়, আঁই নমাজর মইধ্যে আইয়েরে আল্লাহু আকবর হইয়েরে শরীরর চাহিদা যিন আছে ইনরে আঁই শেষ গরি দি, ফরান লই, রুহ লই, আল্লাহ, তুই যেন হস এন, শরীরর হনো চাহিদা আঁই ফুরা গইত্তাম ন। اس کا نام تکبیر تحریمہ ہے۔ কি হয়? تن چو اسماعیل و جان همچو خلیل. আল্লাহ, সুজা রাস্তা যিয়ান বাইগিলে তোরে ন ফাই, যিয়ান বাইগিলে তুরা দিয়স, আঁই তোর প্রিয় বান্দা বনি এন্ডিল্লা হায়াতে জীবনান হাডাইবার তৌফিক দান গরো না। ইয়ান হন্নান? যে রাস্তা বাই নিজর হায়াত কাডাইলে আল্লাহর প্রিয় বনে, নিকটত্ব লাভ গরি ফারে, মুকররব বনে। ইয়ান হন্নান? صراط الذين أنعمت عليهم. আল্লাহ, তুই নেয়ামত দান গইজ্জস দে মানুষ চইল্যে দে, যে হায়াত যে নিয়মে হাডাইয়ে, তুই নেয়ামত দান গইজ্জস দে, এই মানুষ অলর নিয়মে হায়াত কাডাইবার তৌফিক্কান দান গরো না। উন হন্নুন? القرآن يفسر بعضه بعضا. কোরআন শরীফর এক আয়াতে আরেক আয়াতর তাফসীর গরে। আর জাগাত ফরমার, أولئك مع الذين أنعم الله عليهم من النبيين والصديقين والشهداء والصالحين. চাইর দলীয় ঐক্যজোট। নবী, সিদ্দিক, শহীদ, সালেহ। নবী, সিদ্দিক, শহীদ, সালেহ। হ দল? এ চাইরো দলে যে নিয়মে চলিয়রে আল্লাহ তোরে রাজি গইজ্জে, তুই দেই ফাইজ্জস, এ নিয়মে চলিবার আঁরেও তৌফিক দান গরো। আলহামদুলিল্লাহ। চাইর দল হইতে 1 নম্বর নবী, 2 নম্বর সিদ্দিক, 3 নম্বর শহীদ, 4 নম্বর সালেহ। এহন আইয়ো, নবী রাখো, সিদ্দিক, শহীদ, সালেহ, এই তিনুয়া আল্লাহ নে আল্লাহর রসুল? আল্লাহ? ন মাতো কে? আল্লাহ? আল্লাহর রসুল নয়। তাহলে ইতারা যে নিয়মে চইল্যে, এ নিয়মে চলিবার তৌফিক্কান আল্লাহত্তুন মাগিতো হর। তইলে বুঝা যার দে ইতারার নিয়মে চলনান শরীয়তর মাঝে অনুমতি আছে। ঠিক নে বেঠিক? সিদ্দিক, শহীদ, সালেহ অলর নিয়মতে চলিবার অনুমতি হডে আছে? শরীয়তত আছে ন, বলকে ইয়ান আল্লাহর দরবারত সুয়াল গরিবল্লা হইয়্যে, আল্লাহ শিখাই দি। এহন যদি হনিক্কা আইয়রে এন হয়, হেই, সালেহ মালে বুঝি না, শহীদ তহিদ বুঝি না, সিদ্দিক মিদ্দিক বুঝি না, ما قال الله والرسول، খালাস। আল্লাহ আল্লাহর রসুলে যা বলে তা। ইয়ার বারে যদি হনো ব্যক্তির মানিলে, ব্যক্তির হতা ধরিলে, আল্লাহ আল্লাহর রসুল ছাড়া শিরিক হবে। ঠিক নে বেঠিক? কে? আল্লাহু। ফিতনার জমানা। যুগে যুগে ফিতনা বাইর। أعوذ بالله من الفتن ما ظهر منها وما بطن. আল্লাহর নবী দোয়া শিখাই দিয়ে উম্মতরে। হ্যাঁ। ألا إنها ستكون فتنة. হযরত আলী কাররামাল্লাহু ওয়াজহাহু, লম্বা হাদিস শরীফ আছে। বেশি দেরি নাই, ফিতনা যুগ শুরু। এত্তে হইয়ে দে, 1400 বছর আগে, ইয়ার ফরে যাইতে যাইতে এহন ফিতনার শেষ সময়, দুনিয়া বাই যাইবার হাছে। বিভিন্ন রকমর ফিতনা, এর ভিতরে কি কি ফিতনা হইলে কিন্তু গোটা রাইত আইবো। ফিতনা হন্নান নাম ধইত্তে ধইত্তে বুঝাইতে, এদিন হইবার সময় নাই। এক্কান ফিতনা, যে হইলাম দে সিরাতুল মুস্তাকিম, সুজা রাস্তা, যিয়ান ফিটিং গরি ডেনে বাঁয়ে অন ছাড়া চলে, এন্ডিল্লা জাগার মাঝে বেশ কম গরিলে অ্যাক্সিডেন্ট অয়। দ্বীনে ইসলাম সিরাতুল মুস্তাকিম। সিরাতুল মুস্তাকিম হন্নান? ওই চাইরদলীয় ঐক্যজোটে চইল্লে যে রাস্তা ইয়ান। এডে যদি হনিক্কা ন আছিল দে এক্কান জিনিস আছে ফান গরি বাড়াই দিলে অ্যাক্সিডেন্ট হবে। তাকে বলে শরীয়তর ভাষাত বেদাত। বেদাতর মানি অইলদে নবী আলাইহিস সালামর জমানাত যিন ন আছিল, ইন গরন, এন হইলে মানুষ ধসমঙ্গল গরি যাইবো। যুন বেদাত গরে তারা হঅদে, নবীর জমানাত ওবা মোবাইল আছিল নে? হ্যাঁ, না, ন আছিল। তাইলে পীর সাব কেবলা মোবাইল কেনে ব্যবহার গরে? ইবা তো বেদাত গরে। ঠিক নে বেঠিক? এন হইলে মানুষ উজোর দি উডে, হঅদে ন কি? হালাঙ্কে মোবাইল ইবা বেদাত ন। বেদাত কদে দ্বীনর হনো হাম সোয়াব বেশ গরিবার নিয়তে নিজর ফক্কত্তু গরন, যিন নবীর জমানাত, সাহাবায়ে কেরামর জমানাত ন আছিল, সরাহাতান, ইশারাতান, দালালাতান, নাসসান, তাসরিহান। مع كون الداعية والسبب. নবীর জমানাত ন আছিল এন্ডিল্লা হাম, গরিবার দরকারও আছিল, সববও আছিল, তও ন গরে সাহাবার জমানাত, আঁই গরির সোয়াব বেশ গরিবার নিয়তে, এন হইলে তইলে বেদাত। মোবাইল ব্যবহার গরে যে সোয়াবল্লা নে? সোয়াবল্লা? দরকার ফুরা গরি। প্লেনত চরে যে সোয়াবল্লা নে? হারা যাইবোল্লা। ট্রেনত চরে যে সোয়াবল্লা নে? হারা যাইবোল্লা। ইন দুনিয়াল্লা, ইন লই বেদাত লই হনো সম্পর্ক নাই। হ্যাঁ, দ্বীনর হামর মাঝে যদি এক্কান বাড়াইয়ে সোয়াব বেশ লই ফেলা, যেন নাকি ধরো, আজান কেনগরি দি মাইনষরে ডাকিবা, ইন শরীয়তর মাঝে সীমিত গরি, মোতায়েন গরি, মাহদুদ গরি, নির্দিষ্ট ভাবে আলফাজ আসমানত্তু নাজিল অইয়ে। বুদুয়ে আজানর লম্বা তফসিল আছে। হেডে যদি আঁই এন হইলে বেশি সোয়াব অইবো, আল্লাহ, যে নবী আঁরে আল্লাহ ফইজ্জন্ত ফোঁছিবার রাস্তা দেহাইয়ে, আজান দিবার সত এ নবীর উঅরে উগ্গা দুরুদ শরীফ ন ফরিলে, ইন অইবো বেমুরুয়তির হতা ন অইবো নে? যে নবীর দুরুদ শরীফ ন ফইল্লে সুয়ারিশ ন ফাইবা, হেন তেন হইয়েরে যদি এনে ঘুমত্তু উডি মতর আজান দিবার সত আল্লাহু আকবরর আগে, হ্যাঁ? সালাত সালাম দি নবীরে দুরুদ বেজিয়েরে যদি আজানর অংশ বানাইয়েরে যদি হইদ্দে অইলে, তইলে বাড়াই দিলাম দে ন নে? নিয়ত ভালা নে খারাপ? নিয়ত খারাপ ন, নিয়ত ভালা। নিয়ত খারাপ ন, নিয়ত ভালা। কি বেশি গরিবল্লা? সোয়াব বেশি গরিবল্লা। নিয়ত ভালা। কিন্তু হাম খারাপ অইয়ে দে। কিয়া? নিয়ত ভালা গরি হাম খারাপ। বাংলাদেশর ফ্ল্যাগ যিয়ান আছে, পতাকা, সবুজর দে এর ভিতরে সূর্য, লালর দে সবুজ, আর হনো আছে না? সবুজ কদিয়ান জমিন, সবুজ লাল অইয়ে দিয়ান সূর্য। এন হই এক্কান দেমাগত্তু লই বাজি কে গইজ্জে দেরি, ভালা। বুড়া মানুষ কই হদ্দে, ফটো সরকার দে, তুই তো স্কুলত ফরস, এডে সবুজর দে লাল, ইনর মানি কি? হদ্দে বাংলাদেশ সবুজ, খদরাওয়াত হ্যায়, ইয়ান বুঝাইবার লাই। হদ্দে ওডা ওরে কুন্ডা আছে দে, অলইদ্দা গরি দেহা যা দে, বাগানর মাঝে অলইদ্দা ফুল দেহা যা দে, জমিন ইন কি বাংলাদেশর জমিন ন নে? হদ্দে ঢাকত্তু এক্কান অলইদ্দা গরি গুড়া লাগাই দে চাই। বাংলাদেশর জমিনর মাঝে সবুজও আছে, হলদিয়া আছে, ইয়ান বুঝাইবার লাই। লাগাই দিয়েরে তুলি দিয়ে, পুলিশ আই গিয়ে। যিবা সবুজ, ঢাকত্তু হলইদ্দা লাগাই দিয়ে, ইবার নিয়ত ভালা নে খারাপ? নিয়ত খারাপ? নিয়ত ভালা, হাম কি দে? পুলিশ ধরি লই গিয়ে। ইয়ান কি? ইয়ান শেআরুল মামলাকা, দেশর পরিচয় লাভ গরিবার এক্কান জিনিস পতাকা। হেডে বেশ কম গইল্লে বুঝা ন যায়। শায়েররে, শয়িরতুনরে ফরিবর্তন গরি ন ফারে। তইলে তুঁই হলিজ্জা এক্কান দিয়ো দে ইয়ান তোঁয়ার দোষ। বর্ণন গরি লই যারগই। ইবা যুদি হয়, আঁরে অমুকে হইয়্যে দে, অথবা আঁর উগ্গা ফরিচয় আছে, চেয়ারম্যান সাব অথবা মন্ত্রী সাব, ইবার মোবাইল নম্বর গুয়ান লইয়েরে যুদি ফুলিশরে দে, ইবায় হইয়্যে দে, ইবারে উগ্গা টেলিফোন গরি চান হইলে, তই অনে বলে মন্ত্রী সাব, অমুকরে পতাকার মাঝে হলিজ্জা ফঅর লাগাইবল্লা হইয়্যে অনে, হদে আঁর নম্বর হনে দিয়ে অনরে? মোবাইল বন্ধ গরি ফেলাইয়ে। কিয়া, ইবা দোষী বুলি। সহযোগিতা গরি দিবা। من وقر صاحب بدعة فقد أعان على هدم الإسلام. এন্ডিল্লা নতুন হাম গরি সোয়াব কামাইতো আছে দে মাইনষরে হনিক্কা সহযোগিতা গইল্লে, ইবা এদ্দুর সোয়াব ফাইবো দে, যেন ইসলামরে ধ্বংস গরিবল্লা যেদিন হাম গরে, এডে যেদিন সোয়াব আছে, এদিন সোয়াব ফাইবো। ইসলামরে ধ্বংস গইল্লে সোয়াব আছে দে নাকি গুনাহ? এন্ডিল্লা গইত্তে বেশ গরি ন ফারে। এক কথা। আরেক্কান জিনিস এন বেশ গরাইতে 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 চার দোয়ানর ফরোটার ঢইল গরি ফেলাইয়ে মুসলমানর সমাজরে। চার দোয়ানর ফরোটা যুদি হাওয়ায় ভাই, যেতবা হাওয়া, এত জনর গলার মাঝে এক্কান এক্কান থাকে। ছিঁড়ি ছিঁড়ি লই যাগই। সমাজরে ফাট ফাট গরি, হত ঢইল্লা গরি ফেলাইয়ে। অথচ ইসলাম বলতে منفعت ایک ہے، اس قوم کی نقصان بھی ایک، ایک ہے سب کا نبی، دین بھی ایمان بھی ایک، ہے پاک بھی اللہ بھی قرآن بھی ایک، کچھ بڑی بات تھی ہوتے جو مسلمان بھی ایک، فرقہ بندی ہے کہیں اور کہیں ذاتی ہے، کیا زمانے میں پنپنے کی یہی باتی ہے۔ এত্তেহাদ, এক প্লেটফর্মর উঅরে রাখন, জিনিস ইয়ন বেশি চায় শরীয়তর চাহিদা। ইজ্জত সম্মান বেক্কিন দশর শতর ইজতেমায়ী ইজ্জত ফাইবল্লাই এত্তেহাদর দরকার। তল্লা আল্লাহর ওলি অলে ইনর অনুবাদ গরন দে কি হর? اتحاد باہمی تھا تیرے عظمت ہی کا راز، تیرے شان دلربائی تیرے جاہت ہی کا راز، تیرے شان مرکزیت تیری وحدت ہی کا راز۔ خاکساری، انکساری، خاکساری تیرے رفعت ہی کا راز، او شکستہ بوریا تیرا وہ بوسیدہ لباس، تیری عظمت کی گواہی، تیری شوکت کی اساس۔ হাওয়াই ফরোটা ভাই ভাগ গরি ফেলাইয়ে। এগ্গুন এদ্দুল্লা এদ্দুল্লা। কিয়া বেশ গরে, এন গইত্তে গইত্তে। আর কিয়া, আর উগ্গা নেই, হম গরিবল্লাই। উইবাদে নাই দে ইয়ান বাড়াই দিবল্লা। ইয়ান কিছু যেত্তে, ইয়ান বাড়াইয়ে, ইয়ান বেশি, ইয়ান হম। যেন্ডিল্লা দন মাঝে জঁরা গেলে হাডা ন যায়। হইজ্জার দোয়ান নিলে রেত মারিয়রে যেন নাকি জ্বালাই গরে। এন্ডিল্লা বেদাত তেদাত গরে দিলে বাড়াইয়া তাড়াইয়া কিছু এলম বেশি সমাজর মাঝে অই গিয়ে যেত্তে, এন্ডিল্লা বউত বেদাত, আলহামদুলিল্লাহ, জ্বালাই গইজ্জে ফান কিছু, এন্ডিল্লা সাফ গরি গরি দাগ দাগা যার, ইসলামর কিছু হাড়া মাড়া যার দে, যেত্তে অইয়ে, এহন হদ্দে নয়, আগে তো বেশি বাড়াই বাড়াই হইয়েরে ফিতনা গরিয়েরে দূরত্ব লামাই ফেলাই। এহন হদ্দে এক্কান আছে দে ইয়ান নাই হই। যিয়ান নাই দে ইয়ান আছে হইলে যেন দোষ, আছে দে ইয়ানরে নাই হইলে দোষ। এক্কান নেলাইয়ে দে, ও হইদ্দে দিলে। আল্লাহ, আল্লাহর রসুলে যা হইয়ে, খালাস। হনো ব্যক্তির হতা, হনক্যার তকলিদ, ফরর দূরে চলিয়রে শরীয়ত মানা যাবে না। মাযহাব তাযহাব নেহি হ্যায়। হনো ইমাম মানা ন ফরিবো। এন যাইতে যাইতে এদ্দুর ফইজ্জন্ত গুলু গরি, হনো ইমামর হতা ধরি, যেন নাকি ধরো, এদেশর মাঝে হানাফি মসলক লই মানুষ চলে, ইমাম আবু হানিফা রহমতুল্লাহ আলাইহির মাযহাবরে আপনায়, এই হিসাবে ইমাম আবু হানিফার মাযহাবর নিয়মে নামাজ ফড়িলে নামাজ হবে না। এক কথা, বলকে এন্ডিল্লা আবু হানিফারে মানিদ্দে হইলে শিরিক হবে। এদ্দুর ফইজ্জন্ত নিয়ে। এন্ডিল্লা আবু হানিফায় নেলাইয়ে দে ফিকহি মাসাইল যিন আছে, ইন লেইক্কে দে ফাতা উনলে নাউজুবিল্লাহ, ইস্তেঞ্জা গরি ফারিবা। ঠিক নে বেঠিক? ঠিক। এন্ডিল্লা গুলু গরিয়েরে আওয়াম মানুষ, বাংলাদেশর মানুষ অইলে মাযহাব আর মিল্লত ধর্মরে বেশি ফছন্দ গরে। উলামা অলর আজমত আছে, ইতারা যিয়ান গইজ্জে ইয়ানরে ভালা মনে গরে, নিজে অই ন ফাইল্লেও ইতারারে শ্রদ্ধা গরে। হেতল্লাই হনিক্কার হতা মানা ন যাইবো। যা হইয়ে, قال الله، قال الرسول। খালাস। আর এক্কান ইয়ান হয়, আবু হানিফা রহমতুল্লাহ আলাইহি, ইবা যিন হয় মাসালা, ইবা হাদিস ন জাইনতো। নাউজুবিল্লাহ ন ফরিবা? ফেকা টেকা ইন হনো ইসলামত নাই। ইবার মন মর্জি চইলতো দে, এক কথা। ইবা হাদিস ন জাইনতো। মাইনষে হদে, ও মা আল্লাহ, এডে যুন হানাফি মজহাবর বিরুদ্ধে অইন্য মুতলাকুল আনান, মিলা কুলা চলিবাল্লাই তকলিদ ছাড়া ইতারা হাদিস যিন দিয়ে, এই ইন তো হাদিসর নাই দেখি, অনুবাদ গইজ্জা গুরা গুরা বই অল, এনে তেনে ফাই, উগ্গুয়া আদ্দান ফরিয়রে, হ্যাঁ, ওই যে কি নাম হয়, গরুর কুঁচুর মাঝে বারিশার নোয়াজত দিলে, গাই গরু মুইত্যে দে, ইনর মাঝে নাড়া ফরিলে, এরে মাছি উগ্গুয়া বইয়রে হদে বলে, হদে হাইতে হাপ্তান অইয়ে আল্লাহ, ইয়ান জাহাজ চলদ্দে ন নে। হন না, গরুর কুঁচুর মাঝে ফইজ্জে দে গাই গরুর ফেশাব, এরে ফইজ্জে দে নাড়া, বইস্যে দে ইবা কি? হ্যাঁ? মাছি, মাছি হদে হাইতে হাপ্তান অইয়ে আল্লাহ, ইয়ান সাগর ন হনো। ইবা গরুর কুঁচ ন নে, ফইজ্জে they in funny ন, ইন নুনা ফানি ন, ইন নুনা ফেশাব। উইট্টে দে নাড়া, বইস্যে দে ইবা মাছি। হডে এলম, আল্লাহু আকবার, আল্লাহ। না জানে, যিনি শিক্ষা নাই দিয়ে তাল্লাই হনিক্কা হইলে, ও আল্লাহ, আল্লাহ, হদুন ও আল্লাহ, হদুন নকি উড়া। এতল্লাই কিছু আংশিকভাবে হতা, এন্দিলা ফিতনা অল যেত্তে শুরু অর, তকলিদ বিরুদ্ধে আবু হানিফা রহমতুল্লাহ আলাইহির সমালোচনা গরন, মজহাবর দাম নাই, তকলিদ নাই শরীয়তর মাঝে, ইন হদে, ইয়ান এক্কান ফিতনা আছে দে ইয়ানরে নাই হইবল্লাই। এন্দিলা বাড়াই হইলেও হমাই দন, নাই হইলেও অডে গরি যাবা দন, এন্দিলা গরিব দুগ্গা দল কিয়ামত পর্যন্ত তাইবো। হদুন বাড়াত তাইবো, আর হদুন সাফ গরাত তাইবো, হদুন হমাত তাইবো, ইয়ানরে এই যাবা দিয়রে ফুয়ান গরইন্নাত তাইবো। হযরতে ইব্রাহিম ইবনে আব্দুর রহমান আল আজহারি রাদিয়াল্লাহু তাআলা আনহুমা বর্ণনা গরেদ্দে, আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাইয়ে দে, يحمل هذا العلم من كل خلف عدول। যুগে যুগে নিয়মত হকর উঅত্তু অইন্য উগ্গুয়া জামাত তাইবো। ইতারা কি গরিবো? ينفون عنه تحريف الغالين। يحمل هذا العلم, এলম দ্বীনর হামেল বনিবো কিছু সহি মানুষ। ইতারা গরিবো কি? দ্বীনর উঅরে হনো এক্কান বেশ গরি যাবা দেদ্দে অইলে ইয়ানরে দূর গরিবো। ينفون عنه تحريف الغالين، انتحال المبطلين، تأويل الجاهلين। সুজা রাস্তারে রাস্তার উঅর রাইবল্লা, হমাইয়ে দে ইয়ানরে বাড়াই দিবল্লা, বাড়াইয়ে দে ইয়ান লই ফেলাইবল্লা, এন্দিল্লা উগ্গুয়া দল কিয়ামত পর্যন্ত তাইবো। এই হিসাবে হক্কানি উলুমা অলর উঅরে এ হতা দরহারি, ইনর আখ্যায়িত গরি নিশানদেহি গরন। আংশিকভাবে এই কিছু হতা এই বাইট্টা সমন নাই, এহন ইন তফসিল বয়ানে ন ফারে, এন্দিল্লা কিছু ফিতনার যুগ দেখিয়রে, যেত্তে বুখারী সাব মাদ্দাজিল্লুহুল আলী পটিয়ার মুহতামিম সাব শেখুল হাদিস, তানে হইলাম দে, হুজুর, এই হতা যিন আস্তে আস্তে ছিড়ের ইন ফিতনা, বাজে বাজে জাগার মাঝে বেশ অই যারগই। ইন হানাফি মসলকর কিছু হাদিস যুন আঁরার ফরাই ফরি অনরা মাদ্রাসাত, ইন্দু কিছু মুন্তহব গরি হনো হতা হানাফি মজহাবর উঅরে, মসলকর উঅরে, কাইফিয়তে নামাজর উঅরে যিন আছে, ইন এক্কানা মাইনষর নজরে আমল আনি দিলে ভালা অইবো। বউত মসজিদর ইমাম অলেও হতা ইন আগে ফরি আইস্যে দে, এত্তে জুরি তুরিয়রে সনা ফুসকাই আই গিয়ই, ইন হনো হাদিস গম গরি জেহেনর মাঝে মুটিয়া দি নাই, কিতাবত আছে। এডে যিন মাঝে মাঝে নেলাই দিয়রে হাদিস মাইনষরে কি গইত্তো চার, হ্যাঁ, গুমরা গইত্তো চার, হক হতাত্তু লারি ফেলাইতো চার, ইতারা হতা হই ফারিবো। আর কিছু মানুষ সৌদি আরব, দুবাই টুবাইত্তুন ইক্কা আইয়্যে দে মানুষ উনে এডে যেত্তে এডিয়ার নিয়ম ছাড়া নামাজ দেখে, হয়তো শরীয়ত এডে নাজিল অইয়্যে দে না বাজি, মক্কা শরীফ, মদিনা শরীফ চাইলাম দে না। গুজব দিয়রে আমিন হঅ দে, দিলাম দে না, আত তুলে দে। এডে মৌলভী অলে ইন কি হঅ, যেত্তু দিন আইস্যে এত্তু ন নে, ন কি? হয়। এ বেচারাত্তু এই আত ক্যা তুলের, ন তুলের কা, আমিন ক্যা হঅর, ন হঅর কা, হইলে কেন দে, ন হইলে কেন দে, হঅর নান বেশি গম নে, ন হঅর নান বেশি গম, ইনতে ইবা ন ফরে। ইবা গিয়ে দে সৌদি আরব, ফইসা হামাই ফেলাই দেশি ডলিয়রে শুক্রবার জুমা ফইত্তো যা দে, ইবা ইনতে ন জানে। এইন্নে দুবাই টুবাই ইমামতি গরেদ্দে হদুন আছে, মৌলভী সাবও আছে। এক আধগানা কিছু জানিলেও এডুক জান হই ন ফারে, কিয়া ফেডর অবস্থা খারাপ। ই মতি যাইগই, ন মাতি বই তাই, হুজুরত্তু জানা নাই। হুজুররে আঁই হইদ্দে, উগ্গা মুলক্খস গরি, কিছু এই তকলিদ সম্বন্ধে দলাইল, আর কিছু হানফি মসলকর যিন কি আছে, কাইফিয়তে সালাত আছে, ইনর কিছু দলাইল। ইতানা যিন গরে ইনরও হাদিস আছে। ইন হাদিস ইনর মানি আনি আবু হানিফা হন্ডিল্লা লদে, হের ভিতর তরজিহ হারে দিবা, ততবিক কেনগরি দিবা, ইন কিছু মাইনষরে আংশিকভাবে হই দিলে লাভ অইবো। হদিন অনে গরন না, আঁই গইত্তাম। গরু বাড়িত হইলে হনিক্কারে, চৌধুরীরও ডাকে বলে জমির মে গরু গরিলে মাইনষে ডাম মারে। এডে হন্নু আছো চৌধুরীরও, তইলে গরু দাম হারা অনর, হদে ইবা হন, হদে আঁই রে, হদে এক্কা মারি দে। যে হয় তারে মারি দিতে হয়, মাইনষে আর ন হয়। ধান খাইলেও ন হয়। কেউ যে হয় তারে মারি দিতে হয় দে। আঁই হই যে তারে গইত্তো পারো দে, আঁই হই দে কি গরু ধান খাবা নাই বলো। হয় নয়, অনে এডে আজুরি আছো না, আঁই তো আঁরা ঝামেলা গরম। তে হুজুরে হইয়ে নাই কিছু মওয়াদ জমা গইজ্জিলাম আরবি। ওরে ইমারাত, দুবাইল্লাই, সৌদি আরব, আর ব্রাজিল যুন ইমাম অল আছে, বিশেষ গরি ইতারাল্লাই। হুজুর ইন চাইয়েরে খুব খুশি। তকরিজও কিছু লেই দি, ইয়ার পরে হদ্দে ইনর বাংলা অনুবাদ গরিলে অইবো, এরিয়ার মাইনষল্লাই বেশি ফায়দা অবান, আম সাধারণ মাইনষল্লাই। এন যেত্তে হইয়ে, তে আঁই হই দে আঁই বাংলা অনুবাদ গরিলে তো মাইনষে ন বুঝিবো। তাইলে আঁই জানি নি বেশি ধরো। মাইনষে বুঝো মান যেত্তে হনে গরিলে ভালা। জাফর সাদেক, উগ্গা ফটিয়ার আছে, এরিয়ার উস্তাদ, হুজুর ইবারে দায়িত্ব দিয়ে, হই দিয়ে যে অনুবাদ গরি দিয়ে। উগ্গা রেসালা, জিয়াউল আহনাফ, হানাফি মজহাবর কিরণ, এন হইয়েরে কিতাব ইবা আছে। মাইনষর আতে আতে কিছু গিয়ে, কিছু আছেও। আজিয়া আঁই খিয়াল গইজ্জি যে এডে এ সম্বন্ধে কিছু মাঝে মাঝে আলোচনা চলে, মুজাকারা চলে। আজিয়া কিছু আংশিকভাবে হতা, এ বিষয় সম্বন্ধে আঁই আলোচনা গইজ্জি। পূর্ণভাবে কিছু জানতে চাইলে কিছু বইও আছে, ইনো ফুয়াতি, ওডা গাড়ির মাঝে আছে। অনরাত্তু মনে হইলে হনিক্কা এন্দি লই যাই পারিবা, যাইবার সময় নাই। এই টেবিলর মাঝে থাকিবো, যিন তারা এই রসিদ তসিদ আছে, আবার ইক্কা যাইতে ন ডরাইও, চান্দা ন লইবো ইতারা। হতা কিছু আংশিকভাবে হইবাল্লা হইলাম দে। আচ্ছা। শরীয়তর মাঝে হইলাম দে, এক কথা তো বুঝিলাম। কি? সিরাতাল্লাযীনা আনআমতা আলাইহিম, আল্লাহ নেয়ামত দান গইজ্জে দে ইতারার রাস্তায় চলিবার আল্লাহর হাছে দরখাস্ত গরো। তইলে ইন ফাইলাম দে হজন? চাইর দলীয় ঐক্যজোট। তইলে উন আল্লাহ ন, তইলে ফরর হতা মানানি, ফরর নিয়মে চলানি ইসলামত আছে। ঠিক না বেঠিক? ইন বেঠিক, উন বেঠিক। ফাসআলু আহলায যিকরি ইন কুনতুম লা তা'লামুন। এক্কান মেসাল হই। এক গিরিস্তর মাঝে আইল্লা দুয়া চাইরগো তাইলে উগ্গুয়ারে যদি মুরব্বি বেশি দেই ফারে, আর উনে হাসদ গরে। যিবা বেশি আফন চৌধুরীর, ইবারে নার্ভাস গরিবল্লাই, দোষী বানাইবল্লাই, ইতার দোষ তোয়ায়। আর হদুনে একদিন দেইক্যে দে, চৌধুরীর উগ্গুয়া বড় দুশমন, ইতার ঘরর মাঝে ইতারে দেইক্যে। দুঁরি যাই মাত্র তিনজনে, একজনে দাবি গইজ্জে, দুইজনে সাক্ষী দিয়ে। চৌধুরীরে হদ্দে, অনে অমুকরে বেশি দেই ফারো দে, ইতে অনর দুশমনর ঘরর মাঝে আসরর ফরে চা হাদ্দে দেইক্যি আঁই। চৌধুরীর লই মাতের, অনরে হনদিন জবা গরি দে হই ন ফারি। হদ্দে হঅ তো দেইক্যো দে। হে হঅ না ওডা হঅ তো দেইক্যি। আর দুইজন গিয়ে উনরে সাক্ষী দিয়ে। দেইক্যো হঅতে কিবারে হঅ না, হঅ শুক্রবারে, হত্তনত? আসরর ফরে। তইলে ইতে আসরর ফরে শুক্রবার ইতারা গিয়ে নাকি? হঅ গিয়ে তো, আঁরা হইদ্দে না। হদ্দে মাশাআল্লাহ, আঁই ডরাই, আরো হইদ্দে ইতে ন যাইবো বুলি। কেন ন যাইবো বুলি? আঁই দি ফেলাই দি তারে। দুশমনর ঘরত যাইতে ডরাইয়েরে ন যাইবো বুলি তা আজি আঁই ডরাই দি। গিয়ে তো আলহামদুলিল্লাহ। হনে দি বেড়াইয়ে দে নাকি? হদ্দে সেন্টার কি ন লই যারগই ইতারা। হদ্দে ওডা তুই আঁরারে ফেলাই দর কিয়া? হদ্দে আঁর সেন্টার কিন লিয়া। কিয়া? দি বেড়াইয়ে দে হনে? হেডে দি বেড়াইয়ে দে হনে? চৌধুরী। তো চৌধুরীর একটু দুষো বেনি দি বেড়াইয়ে দে। ফরর হতা ধরি, উচার গরি চইল্তো যদি আল্লাহ হইয়ে দইলে, তুঁই আল্লাহ, আল্লাহর রসুল ছাড়া আর কি আর হতা নাই। এন ইয়ত তাই কে লড়া, ইয়ত লড়া, ইয়ত নরম অইয়ে দে হনো হর। কি হইতে ফরে গিয়ে কুলার। আঁই দি বেড়াই দে, আল্লাহ হদ্দে, আল্লাহ যদি হয়, তইলে আল্লাহ, আল্লাহর রসুলর হতা ছাড়া কিয়ার হতা ধরা ন ফরিবো। আল্লাহ যদি হয়, কেন গরিবা? আল্লাহ হদ্দে দে ফরর হতা ধইত্তো হইয়ে, হইয়ে দে না? উচার গইত্তো হইয়ে, কেন হইয়ে? ফাসআলু আহলায যিকরি ইন কুনতুম লা তা'লামুন। সব হতা অনে জানিবা বুলি হতা নাই। যদি ন জানো, আহলে জিকিরত্তুন জানুইয়াত্তুন ফুসার গর। জানুইয়া হদ্দুন, আল্লাহ না আল্লাহর রসুল? আল্লাহও নয়, আল্লাহর রসুলও নয়। তইলে আল্লাহ, আল্লাহর রসুল ছাড়া ফরর হতা ফুসার গরি জানিবল্লাই হইয়ে দে আল্লাহ। তইলে সদরির মাঝে দুশমনরে দিবল্লাই দে হনে? সদরি। তো তুঁই যদি এন হঅ, আল্লাহ, আল্লাহর রসুলে যা হইয়ে, খালাস, এন হইলে, ওদিন যদি এন হয়, অমুকরে ফুসার গইত্তো হইলাম দে আঁই, তুঁই এন ক্যা হইলা, হাশরর ময়দানত এন হইলে তুঁই সেন্টারত অই ন ফারিবা নি হনো? দাইবার লাই। فاسألوا أهل الذكر إن كنتم لا تعلمون। আহলে জিকির কে? আল্লামা আলুসি রহমতুল্লাহ আলাইহি তফসির রুহুল মাআনিত লেখের দে, আহলে জিকির উলামা। উলামা অলত্তুন যিয়ান জানে জানে, ন জানে দিয়ান আরজনত্তুন ফুসার গরিয়েরে চলা ফরে। আম মাইনষল্লাই তো আহলে জিকিরত্তুন ফুসার গরি। এহন তাফসিরুল মাদারিকর মাঝে হদ্দে আহলে জিকিরত্তু মুরাদ উলামা, কিন্তু যে হনো আলেম ন, বেক্কুন ন, হন্নুয়া ফরদে কামেল। উলামা অলর ভিতরে যিবা ফরদে কামেল আছে, ফরদে কামেল মানি উলামার ভিতরে, যিবার ভিতরে মাসালা কোরআন হাদিসত্তুন বাইর গরিবার যিন নাকি শরায়েত অল আছে, এন্ডিল্লা ইজতিহাদ গরিবার মলাকা আছে, এন্ডিল্লা মানুষ অইলে ইতারাত্তু ফুসার গরিবা। ফরদে কামেল। হদ্দে এডে তো আহলে জিকির মুতলক কইয়ে, ফরদে কামেল কেনে ল? ইয়ান এক্কান নিয়ম আছে, উসুলর কায়দা আছে। কেন আছে? المطلق إذا أطلق يراد به فرد الكامل। যে হনো জিনিস এমনে হইলে মোটামুটি ভাবে, হেডে ভিতরে যিয়ান বেশি ফরথম শ্রেণীর আছে, ফইলা যিয়ান আছে, ইয়ানর মুরাদ অয়। যেন নাকি ধরো, অনে যদি হইলে, "বাজি, বিয়া গইজ্জো দে বউত দিন অর, হনোদিন দোয়া ভাত ন খাবালি, অলিমা খাই ন ফারি" হইলে, তো ইতে শীতকালে ইতারা হদ্দে ইক্কা আছে না, ভাত দোয়া খাই। এহন গরম নিয়ে যাইয়েরে ফানি ভাত কুনো লাগাই দিয়ে, ফুইজ্জা মরিচ দি। অইবো না? ন অইবো? অইবো? ন অইবো? ভাত নে? ভাত ন? তো ভাত খাবার দেরি। হতা বাজি খাম অইবো না? ভাত ন খাইবো মানি মুতলক ভাত কইলে ফানি ভাত, মধু ভাত, খরখরা ভাত, বিনি ভাত, বিরিয়ানি, ফুলু ভাত, হেডে ভিতরে যিবা আসল ভাত আছে, গরম ভাত, চিয়ন চইলর ফাইজ্জামত, ইবা ন নে? ন হইলেও ইবা বুঝা যায়, ইবা অইলদে ফরদে কামেল ভাতর ভিতরে। এতল্লাই ফানি ভাত দিলে ন অইবো। ইয়ো যেত্তে উলামাত্তু ফুসার গইত্তো কইয়ে ফরদে কামেল। ফরদে কামেল হন্নুয়া? যিবা হইলাম দে কোরআন হাদিসত্তুন হতা নেড়াই জানে ইবা। আল্লাহু আকবার। আরেক্কান হতা, المطلق يحمل على المقيد। এক্কান হতা মোটামুটি ভাবে হইলে, ইয়ার ফিছত্তু আমারতা ভাঙিয়রে হইলে, ফইলা হইয়ে দিয়ান, ভাঙি হইয়ে দিয়ান মুরাদ লওয়া যায়। যেন নাকি ধরো, এহন হইলাম দে এন্ডিল্লা, অবে দোয়া ভাত ন খাবালি। এন হইয়রে, হতন বাদে আবার হদ্দে, এন্ডিল্লা শীতর মাঝে অবে বিনি ভাত বেশি ভালা। ফইলা হইয়ে দে ভাত, আবার হদ্দে কি? বিনি ভাত। তইলে ফইলা ভাত কইয়ে দে ইয়ো ইতাত্তু নিয়ত কন্নান? হ্যাঁ? ইবারে হদ্দে المطلق يحمل على المقيد। ফইলা আব্বার এনে হইলে, আব্বার মায়ে হইলে, উয়ান এডে আই যাগই। ভাত কইলে বিনি ভাত অই যাগই। ফইলা ভাত কইয়ে এনে, ফিছত্তু বিনি ভাত কইলে, আগর ভাইও কি? বিনি ভাত। কোরআন শরীফর আহলে জিকির মুতলক কইয়ে, আরেক আয়াতত ভাঙি হইয়ে, কেন হইয়ে? واتبعوا أحسن ما أنزل إليكم من ربكم، واتبعوا أحسن ما أنزل إليكم من ربكم। পরওয়ারদিগারর ফক্কত্তু নাজিল গরা গিয়ে দে যা আছে, হেডে ভিতর সুন্দর সুন্দর হতা যিন আছে, ইনর অনুসরণ গরিবা। তইলে বুঝা যার দে কোরআন শরীফর মাঝে নাজিল গইজ্জে, কিছু সুন্দর হতা আছে, কিছু নাউজুবিল্লাহ কুসুন্দর হতা আছে। ঠিক নে বেঠিক? ঠিক নাই, কুসুন্দর নাই। তইলে এক হাজার সুন্দর গান মানতে হইয়ে দে। তই সুন্দর মানানি মানি কোরআন শরীফত্তুন কিছু হতা মনসুস হিসাবে তশরিহ বুঝা যায়। যেন নাকি গরু জরাইলে ইবার ঠেঙর মাঝে, রানর মাঝে মাইনষে হাদে জিনিস কদিন স্পষ্টভাবে দেহা যায়, আর কদিন লুয়াইয়া থাকে। রানর মাঝে যিন ডঁর ডঁর গোস্ত আছে, ইন স্পষ্টভাবে দেহা যায়। রানর ভিতরে উগ্গা নলা আছে দে, এডে কদিন ফাঁস আছে, যিন স্পষ্টভাবে দেহা যায়? দেহা ন যায়। এনে খাইতে দুনিন খায়। এডা গরি গিনো, ভিতরর গিনো। কিন্তু বারর গিন খাইতে তো যেতে খাই ফারে ছুড়িয়রে, ভিতরর গই যাইয়রে নরম গরি খাওয়া ফরে। আবার নরম গরি বলে খাইতে দুইয়ান লাইবো। অইলে আতর মাঝে বল থাকি দরমর ঝারিয়রে বর্তনত ফেলাই ফেলা ফরিবো। আর নইলে ছড়মিক্কা যদি ছনর নলা নলা অইলে দাঁত টাত বেশি থাইলে মাজত্তু দিয়রে চিবি বাঁই খাওয়া ফরিবো। দাঁতও নাই, আতত বলও নাই, কেনগরি খাইবা নলা? দাঁতও নাই, কিও নাই, আতত বলও নাই। ফরানর মাঝে লড়হইজ্জা অইয়ে, গুরা মাইনষত্তু এক্কা নলা বেশি খাইতো মনে হয়, কিন্তু যার ইবার আতত বলও নাই, চাবাইবল্লা কিও নাই, দাঁতও নাই। মান গরি গুরারে দিয়ে, লাম্বা সফর মাঝে নলা উগ্গা দিয়ে দে, ডঁর গরুর নলা। খুব খিয়াল গরের। কিন্তু সঅস নাই। ইবা চার হাফ লইলে অদ্দু গিরগিরাই হাফিয়েরে কুর্তা ভিজি যাগই। দাঁতর মাঝে, দাঁতে চাবাইবো হত্তু, দাঁত তো নাই অদ্দু। এডে মারি বাদি কিছু না, নলা হডে ফেলাই দিবো? আরো গরুর নলা ফেলাই দিয়ে গালত আইবো না। কিন্তু আঁডাত দিতে একে যাইয়েরে কি হয়? দাদা, লই যাইবি নি ইবা? এই, বেয়াদব। ইন লই যাও না, ইবা লেখা সুরাসুরি গরো। হদ্দে অনে ইবা খাইবা নাকি? খাইবা নে না খাইবা, তোরে কি ভাই, আর ইন লই যা। লই যা আরো না। বল নাই, চাবো না, দাঁত নাই। বিলবিলা, বিলবিলা, বিলবিলা কি নাতি জামাই উগ্গা দেইক্যে। নাতি জামাইরে ডাকি, নাতি, ইক্কা আইয়ো, এক্কান গুরা হতা আছে। ডাকি গিয়ে মতো হদ্দে, এ জিনিসটা এক্কা জারি দাও চাই। ইতে এনে লই উরুত গরি মাইজ্জে দে, ফাঁসিন ফইজ্জে দে বর্তনত, জুল্লি মইজ্জে দে দাদার পাঞ্জাবিত। সুদুর বুদুর অই গিয়ে। ওডা, আজিয়া শুক্রবার, জুমাত যা ফরিবো, ইন হাম গরিলি দে না? হয় যাইতে হর আবার যাইতে হইলে, এডে ফানি ফেলাইতে হই না। যাইতে। আর উগ্গা দেইক্যে, ইবা ফুতর নাতি, ইবা আর উগ্গা দেইক্যে, ইবা ঝিয়র নাতির জামাই। ইক্কা আইয়ো। হুজুর, ইবা এক্কা মৌলভী কিয়া? ইক্কা আইয়ো। এ জিনিস এক্কা দাঁড়ি দাও চাই। অনার কে ইক্কা যাও। বর্তন ইক্কা আনো। হদ্দে দূরে হডে লই যাও? হদ্দে আইন নিয়ম মতো জুল ফরিবো দে। ইক্কা দূরে নি যাই, জারি, বর্তনান দি, গোস্ত যিন আছে চাবাই নি ফারিবো, ইন আরেক বর্তনত রাখি, ফাঁস ছিরা গরি যাতে দিয়ে, তই ইতে হা শুরু দি। ফইলা যাইজ্জে দে ইবা সুন্দর নয়, ফিছে যাইজ্জে দে ইবা সুন্দর। দুনুমা এনে কি নেলানি, ফান নেলানি দুদুল্লা যে উগ্গা কুর্তাত ফরে, জুল তুল, আর উগ্গা ন ফরে। তইলে হন্নুয়া খাইবে? জুল হারাতা সুন্দর গরি যাইজ্জে দে ইবা। কোরআন শরীফর ভুতরত্তু মানি নেলাইতে এজতেহাদ গরিবার মলাকা 15 ধরনর এলম লাগে। এডে তো দাঁত লাগে 32, আত লাগে পাঁচশানঅলা, ওডা 15 বার শরত আছে। ইবা নেলাই ফারিবো দে কোরআন হাদিসত্তু। উনর নাম আবু হানিফা, আইম্মায়ে মুজতাহিদিন। তে জারার মাঝে বউত জনর জারা সুন্দর, বউত জনর জারা এক্কানা ইয়াত্তু বারে হম সুন্দর। বেক্কিনে এত্তু নেলাইলে দাদা হা। ফাঁস। উঠাইছি ওয়া, বর্তন নিতেও চাল দিতে। হদ্দে কি হদ্দে, হদ্দে ফাঁস কাইট্টে দেরি। হদ্দে কেনগরি ফাঁস, কিয়র ফাঁস? হদ্দে বাজি নাতিয়ে হাম গরি দিয়ে দে। ও, তোরে নাতির ফাঁস কর দে, বেয়াদব। নাতির ফাঁস নাই, গরুর ফাঁস ওডা। তে নাতির নাম ধরর দে, নাতির ফাঁস মানি নাতিয়ে যাইজ্জে দে ফাঁস। ফাঁস কি হয়? গরুর ফাঁস, ইন নাতির ফাঁস ন। কোরআন হাদিসত্তু মসালা যিন বাইর গইজ্জে, গাড়ি এরি, গাড়িও ন দেখে ভালা দেইক্যা যায় চাইবো। অল্প তো নিয়ম দিয়ে আর মন তো হইছে। ই ন, ওই ন, তো যায়, ই। নাতির ফাঁস, বেয়াদব। নাতির ফাঁস না, ওডা গরুর ফাঁস। তো নাতির ফাঁস করতে, নাতিয়ে যাইজ্জে দে। ফাঁস কি অর? গরুর। মসলা যিন আবু হানিফা নেলাইয়ে, ইন আবু হানিফার বদ্দিন্না কথা ন, ঘরর মসলা ন, ইন আবু হানিফার ন, কি খা? কোরআন হাদিসর, নেলাইয়ে দে হনে? আবু হানিফা, ফর হদুন কদ্দে ইন আবু হানিফার কথা। নাতির ফাঁস কদ্দে, চেহারা বদলাই দিও নাই। নাতির ফাঁস কইলে বেয়াদব করতে, গরুর ফাঁস ন নে? নেলাইয়ে দে হনে? নাতিয়ে নেলাইয়ে দে। মসলা যিন আছে, ফেকহি মাসাইল, ইন আবু হানিফা নেলাইয়ে দে। হার কথা নয়? আবু হানিফার কথা ন। ফেকা হারে হয় হই ন ফারে। ফেকা মানি ইলমুল আহকামিশ শারইয়্যা আলা যুইল কিতাবি ওয়াস সুন্নাহ। কোরআন হাদিসর আলোকে শরীয়তর মসলারে জানাকে বলে ফেকা। নলার ভুতরত্তু জারি নেলাই বুলি গরুর ফান ন অইবো না, নেলাইতে এক্কা সমস্যা দে, যেতে ন ফারে দে। নেলাইতে দিবার শুকরিয়া গরা ফরে। ইয়া ইবারে যদি মুশরিক ডাকো, আল ফিকহু ইলমুল আহকামিশ শারইয়্যা আলা যুইল কিতাবি ওয়াস সুন্নাহ। এই ফেকা ইন আবু হানিফার জমানার ন। এরাক ফতহ অনর ফরে, এরাক ফতহ অনর ফরে হযরতে আমিরুল মুমিনিন হযরত উমর রাদিয়াল্লাহু তাআলা আনহু আব্দুল্লাহ ইবনে মাসউদ রাদিয়াল্লাহু তাআলা আনহুমারে এরাকর মাঝে শরীয়তর মাসালা লই মাইনষরে হেদায়েত গরিবল্লাই ফাটাইয়ে। এই ইবনে মাসউদত্তুন ইব্রাহিম নখই, আলকামা, হাম্মাদ ইবনে আবি সুলাইমান, ইতারা ফন্না ফইজ্জে, ফেকা ফইজ্জে। এই হাম্মাদত্তুন আবু হানিফা রহমতুল্লাহ আলাইহি ফন্না ফইজ্জে। হ বছর? আঁরা যেইল্লা মাদ্রাসার মাঝে, এ মাদ্রাসাত 1 বছর, ও মাদ্রাসাত 1.5 বছর, ও মাদ্রাসাত আধা বছর, ফাক্কা জুক্কা এনে 2-4-5 বছর এনে দাঁড়িয়ে দাঁড়িয়ে জামুত এর কথা, আঁই মুফতি সাব, তুই মুফতি সাব নয়। হাম্মাদর আন্ডারে আবু হানিফা রহমতুল্লাহ নিজস্ব 18 বছর ফেকা। 18 বছর। কুফা শহরর মাঝে ফেকার মসনদর মাঝে আবু হানিফা বইস্যে। বাইত্যা কথা। এতল্লাই ইব্রাহিম নখাই, আলকামা, এই ইবনে মাসউদর শাগরিদ। এতল্লাই ফেকা নেইল্লে দে ইবনে মাসউদর খেতিব। আল্লাহর ওলি অলে ইতারার হতার এক্কান জাগাত দলা গইজ্জে। الفقه زرع ابن مسعود وعلقمة، حصاده إبراهيم دواس، نعمان طاحنه، يعقوب عاجنه، محمد خابزه، آكلها الناس. ফেকা হদ্দে ইবা ইবনে মাসউদর খেতি। খেতি মালি উইট্টে দে, ইনরে দাইয়ে দে আলকামা, উড়াইয়ে দে ইব্রাহিম নখাই। ইনরে ফিষিয়েরে আটা বানাইয়েরে গুড়ি গইজ্জে দে আবু হানিফা। ইনরে ফানি টানি দিয়েরে হাঁই গরি ময়দা বানাইয়ে দে ইয়াকুব আবু ইউসুফ রহমতুল্লাহ আলাইহি। এ বানাইয়া হাঁই ইনরে চাইট্টা গরি ফিডা বানাইয়ে দে মুহাম্মদ রহমতুল্লাহ আলাইহি। বড়ি বড়ি হাইদ্দে আঁরা রহমতুল্লাহ আলাইহি। الفقه زرع ابن مسعود وعلقمة، حصاده إبراهيم دواس، نعمان طاحنه، يعقوب عاجنه، محمد خابزه، آكلها الناس. ফেকা নোয়া জিনিস ন। এন্ডিল্লা নেলাই নেলাই মসলা নেলাই অইতো দে 1,24,000 লাখালাখি সাহাবায়ে কেরামর ভিতরে বিশ্ব পর্যন্ত সাহাবি মুজতাহেদ আছে। আর বেক্কুন ইতারা নেলাইয়া কথা ইন্দো। আল্লাহ। এন্ডিল্লা ফেকা শিকি আবু হানিফা রহমতুল্লাহ নিজর শাগরিদ অলরে, ইব্রাহিমর জমানার মাঝে গায়রে মুরত্তব কিছু তরতিব আছিল ফেকার কিতাব। ইয়ার পর আবু হানিফা রহমতুল্লাহর যুগত আইয়রে হযরতে আবু ইউসুফ, মুহাম্মদ, জুফর, ইতানারে কিতাবর শকলে বানাই বানাই মুরত্তব দিয়ে, এরে কিতাব উনর নাম ডঁর ডঁর এরে লাইব্রেরিত দেহা যা দে। ইমাম মুহাম্মদর মবসুত, জামে সগীর, জামে কবির, সিয়রে কবির, সিয়রে সগীর, জিয়াদাত। ইন বেক্কুন নিলে দাঁড়ো বউরে বই ন ফারিবা। হে তর তর কিতাব উন। মুরত্তব ইন হতে। যে জমানাত ইন লেখের, ইন বনের, ফেকা টেকা লেখের যে জমানাত বুখারী, মুসলিম, তিরমিজি যিন সিয়া সিত্তা, বুখারীত এন লিক্কে, মুসলিমত এন লিক্কে হই, গাতা হাবা দে ইন ন নেলো। তইলে এন্ডিল্লা ফেকা লেখন গরন ইন যদি খারাপ অইতো, ইমাম বুখারী রহমতুল্লাহ আলাইহিরে বাবু রদ্দিল ফিকহ, ফেকারে রদ গরা যাইবো উগ্গা বাব বুখারীর মাঝে ন লেখে দে। এক, আল্লাহু আকবার। এই হিসাবে ফেকি মসলা হইতে ইবা শরীয়তত আছে। এন্ডিল্লা ফেকা অর্জন গরি বুঝি, ফররে শিক্ষা দিবা, বেক্কুনে হনো শিখিবার বুলি হতা নাই। কি হর? فلولا نفر من كل فرقة منهم طائفة ليتفقهوا في الدين ولينذروا قومهم إذا رجعوا إليهم لعلهم يحذرون. তুই কেন গরর দিয়া? তেইও কই ন ফারে, তে কি গরের? মোতাহারক বেলা আর আল্লাহ জামাদাতর লুবি মানুষ। ও হইলাম যে কৌল মুতাআদ্দি মানুষ। আল্লাহু আকবার। একবারে জেহাদর আম এলান অইয়ে, নফির আম। হনিক্কা থাই ন ফারে, বেক্কুন যা ফরিবো। ফরিবার যদি হনো সমত নিলা হনো জাগাত অয়, কোরআন শরীফে হদ্দে, বেক্কুন ন যাইয়ো। এক এক দলত্তুন কিছু কিছু মানুষ ফেকা ফিদ্দিন অর্জন গরিবার লাই তোঁয়ারার এক্কান কি দল অই নেরি যাইয়ো গই। ফরানর নসি ন গইজ্জো, শিকিবা দে, শিকি যেত্তে সাধারণ মানুষর দেশত, গেরামত, সমাজত যাইবা, ইতারারে হতা ইন ফুনাইবা। ইতারা অনরার হতা ফুনিয়রে ডরাই, গুনাত্তুন বাঁচি রাস্তার উঅরে আইবো। তইলে হজুনে ফরিবো আর হজুনে শিকাইবো। ইতারাল্লা ফরন দরকারি, ফরি আইয়রে হইবো দে, আম মাইনষল্লা মানন দরকারি। اس کا نام ہے تقلید۔ নাই হদ্দে তকলিদ। তকলিদ নাই মানে তকলিদ কি বাঙ্গিরে সাইরকইন্না মিক্কা তত্তা বানাই, কোরআন শরীফ লটকাই দিবো না? এডে আছে দেরি। فإذا جاءهم أمر من الأمن والخوف أذاعوا به ولو ردوه إلى الرسول وإلى أولي الأمر منهم لعلمه الذين يستنبطونه منهم. আল্লাহ সুবহানাহু ওয়া তাআলা বয়ান ফরমান, হনো মানুষর সামনে যদি হনো এক্কান ডরর অথবা আমনর হনো এক্কান হতা যদি হাদেসা পেশ আইলে, মানুষ অলে ইয়ানরে নিজর ইচ্ছার ভাবে শায়ে গরি ফেলার, এন ন গরি, ولو ردوه إلى الرسول وإلى أولي الأمر منهم, পয়গম্বররে হতা ইয়ান ফোঁছাই, অথবা উলিল আমর, উলিল আমর হইলাম দে, ওই হইলাম দে ইতারা। হন্নুন উলামা, যুনে কি গরি ফারে, কোরআন হাদিসত্তুন মানি নিয়ালাই ফারে, মসলা নিয়ালাই ফারে, ইতারারে যদি ফোঁছাই দিতো, لعلمه الذين يستنبطونه منهم। ইস্তেমবাত গরি নিয়ালাই জানিবার শক্তি আছে দে ইতারা, এত্তু হতা ইন নিয়ালাইয়েরে জানি লইতো। তইলে আম মাইনষর এই আয়াতর আন্ডারে ইমামে রাজি রহমতুল্লাহ আলাইহি হদ্দে হয়েক্কান হতা বুঝা যার। এক্কান দে في الأحكام, শরীয়তর আহকাম মাঝে এন হদিন হাওয়াদেসর মাঝে এন আছে দে, ما لا نص عليه, স্পষ্টভাবে কোরআন বাঁই হইয়ে দে নাই, ভুতরে আছে, بل مدلول عليه, বুঝা দে, স্পষ্টভাবে হয়, এন ন বুঝা যায়, এন্ডিল্লা আছে। ما لا يعرف بالنص, নসর দ্বারা ফিনা ন যা দে এন কিছু আহকাম আছে, বুঝা যায়। আবার এত্তু নেলাই ফারে দে, এন্ডিল্লা এক্কান মসলা শরীয়তত আছে, ইস্তেমবাত। ইয়ান হুজ্জত বনিবো। নেলইন্না কিছু মানুষ থাইবো। নেলা দিন মানন আম মাইনষর লাই ওয়াজিব। এই হতা ইন এই আয়াতর আন্ডারে বুঝা যায়। এই হিসাবে আরেক জাগাত আল্লাহ এন্ডিল্লা আয়াত অলম্মে বেশি। হাদিস শরীফত আল্লাহর নবী ফরমাদ্দে, من يعش منكم بعدي ير اختلافا كثيرا। আঁই তো যাইরগই, আঁর ফরে যে মানুষ অল জীবন যাপন গরিবা, বেশি ইখতিলাফ অল দেখিবা। ইখতিলাফ মানি একজনে ট্রাক চালাইবো, আরেকজনে মাহিন্দ্রা চালাইবো, আরেকজনে হাঁডি যাইবো, ইন ন, একজনে ইতারে মারিবো, ইতে ইতার লই, ইন ন, ইখতিলাফ মানি দ্বীনি ইখতিলাফ। ধর্মীয় নিয়মর মাঝে ইয়ান ভালা, ইয়ান ভালা, এন গর, অন গর, বউত ডইক্যা নুয়া নুয়া হতা ধর্মর শুরু অইবো। এত্তে তোঁয়ারা কেন গরিবা? إياكم ومحدثات الأمور। নতুন নতুন বাইরর এন্ডিল্লা হনো হাম দেইলে, যিন আগে আছিল নাই হইলে, নাই দে ইনরে আছে হইলে, ইনত্তুন বাঘরে ডরাবান ডরাইবা। إياكم, তাহজির। বাঘ দেইলে যেন মাইনষে ডরাইবল্লা হয়, আরবির মাঝে ইবারে তাহজির হয়। إياك والحسد، إياك محدثات الأمور، إياكم ومحدثات الأمور। নতুন নতুন হতা সৃষ্টি অইলে বাঘরে ডরাবান ডরাইবা। কিয়? فإنها ضلالة। ইন তোঁয়ারে পথভ্রষ্ট গরিবো। এন্ডিল্লা যুগ আইবো, ومن أدرك ذلك منكم। তোঁয়ারার ভুতরে এন্ডিল্লা যুগ যদি হনিক্যা লত ফ, কেন গরিবা? فعليه بسنتي وسنة الخلفاء الراشدين المهديين। এতে আল্লাহর নবী ফরমাদ্দে, আঁর সুন্নত, আঁর সালা, আঁর সাহাবায়ে কেরাম অল যে নিয়মে চইল্যে, এই নিয়মে চলিবা। চলিবা না চা, চলিতো চাইবা, এ নিয়মে ন চলিস কইবার লাই দঁক দিবো দে, সুলাই দিবার লাই হজুন মানুষ থাইবো। عضوا عليها بالنواجذ। মাড়ির দাঁত লই হোঁড়ি ধরিবা। আতে ন, দাঁতে হোঁড়িবা। আবার দাঁত, সামনর দাঁতে ন ধরিবা। কিয়া সামনর দাঁতে হোঁড়ি ধরিলে টান মারিলে মাত্র ঘুমাই যাইবো। এতল্লা হদ্দে মাড়ির দাঁতে হোঁড়ি ধরিবা। হোঁচ ছিঁড়ি গেলে যোগ দই ন নেলে ফান। عضوا عليها بالنواجذ। তাইলে বুঝা যার দে, শরীয়তর মাঝে, হ্যাঁ, সাহাবায়ে কেরাম রিদওয়ানুল্লাহি তাআলা আলাইহিমর তরিকায় চলনি আছে। সাহাবায়ে কেরাম আল্লাহ না আল্লাহর রসুল? আল্লাহ নয়, আল্লাহর রসুলও নয়। হাদিস উন কেন গরিবা? ما قال الله والرسول, খালাস, কেন বলে? এক কথা। সাহাবায়ে কেরামর আমলত এন্ডিল্লা একজনে অফরর হতা ধরি চইল্যে দে আছে। ন জানিলে ফুছার গইত্তো হইয়্যে দে আছে। হযরতে আবু মুসা রাদিয়াল্লাহু তাআলা আনহুত্তুন মসলা ফুছার গরিবল্লাই হদুন মানুষ গিয়ে, ফরজর মসলা ফুছার গইজ্জে দে, عن ابنة وابنة ابن وأخت। উগ্গুয়া মানুষ মারা গিয়ে, উগ্গুয়া মাইয়া আছে, আর উগ্গুয়া নাতি আছে, ফুতর নাতি মাইয়া ইবা, আর উগ্গুয়া বইন আছে, কেন অইবো? আবু মুসা রাদিয়াল্লাহু তাআলা আনহু বরাত গরি দিয়ে। হদ্দে মাইয়া অর্ধেক ফাইবো, বইনে অর্ধেক ফাইবো, নাতি ইবা কিছু ন ফাইবো। আব্দুল্লাহ বিন মাসউদ ফুছার গরো গই, ইবা এন হইবো। আব্দুল্লাহ বিন মাসউদরে যাইয়েরে হইয়্যে, আবু মুসা এন এন হঅর, অনত্তু ফুছার গইল্লে অনে এন্ডিল্লা হইবো বুলি হইয়্যে। আব্দুল্লাহ বিন মাসউদ হদ্দে, لقد ضللت إذا وما أنا من المهتدين। এন্ডিল্লা যদি আঁই হই দে অইলে আঁই তো পথভ্রষ্ট অই যাইয়ুম গই, আঁই সুজা রাস্তার উঅর চলইয়া ন থাইক্কুম। আঁই ফায়সালা দি দে, আঁর রায়, أقضي فيها, আঁই ফায়সালা দি দে। কি? للابنة النصف, মাইয়ায় অর্ধেক ফাইবো। নাতি যিবা আছে, السدس تكملة للثلثين। কুল মালরে ছয় বরাত গরি এক বরাত নাতি ফাইবো। আর বাকি কি? বইনে ফাইবো। মসলা ইয়ান আব্দুল্লাহ বিন মাসউদ হঅনর ফরে মাইনষে আবু মুসারে হইয়্যে, ইয়া আবা মুসা, অনে হইলা দে আঁরা আব্দুল্লাহ বিন মাসউদরে হইয়্যি, ইবা এন্ডিল্লা হইয়্যে, অনে কেন হঅ? আঁরা কেন হইয়্যুম না, মৌলভী উগ্গুয়া এন্ডিল্লা হইলে, আর জন এন্ডিল্লা হইলে ফন্না ন ফরে, এসামিজ ফন্না ন ফরে। ইনে কি জানে উনে, ফন্না জানে না, এসামিজ ফন্না জানে। মৌলভী নি ইবা, হলিবার ধরন ফারে, কুর্তা লম্বা গইজ্জে দে। ইতা কি হঅ? আব্দুল্লাহ বিন মাসউদ এন হইয়্যে, হদ্দে, আচ্ছা, لا تسألوني ما دام هذا الحبر فيكم। আব্দুল্লাহ বিন মাসউদর ডইল বড় আলেম তোঁয়ারার ভিতরে থাইকতে আঁত্তু আর হনদিন মসলা ফুছার ন গইজ্জো। ইবা যেন হঅ এন আঁইও মানি, তোঁয়ারাও মানো। আলহামদুলিল্লাহ। আব্দুল্লাহ বিন মাসউদ আল্লাহ না আল্লাহর রসুল? আল্লাহও নয়, আল্লাহর রসুল। মুআজ রাদিয়াল্লাহু তাআলা আনহুরে মুলুকে ইয়ামান ফাঠার আল্লাহর নবী। যাইবার সময় ফুছার গরের দে, إذا عرض لك كذاب كيف تقضي يا معاذ؟ তুঁই তো যঅর, হনো এক্কান শরীয়তর মসলা পেশ আইলে ফায়সালা গরা গইলে তুঁই কেন গরিবা? মুআজ রাদিয়াল্লাহু তাআলা আনহু হদ্দে, আঁই কোরআন শরীফ লই ফায়সালা গরি। হদ্দে কোরআন শরীফ ন ফাইলে কা? فبسنة رسول الله, আল্লাহর নবীর সুন্নত চাইয়েরে গরি। আল্লাহর নবী ফরমাদ্দে, وإن لم تجد في كتاب الله وسنة رسوله, কিতাবত নাই, হাদিসত নাই, এন অইলে কেন গরিবা মসলা ইয়ান? হদ্দে أقضي برأيي ولا أعلو। আঁই ইজতিহাদ গরি, রায় দিয়েরে ফায়সালা গইজ্জুম, কি গইত্তাম ন, তঙ্গি গইত্তাম ন, যেদ্দুর পারি এদ্দুর চেষ্টা গইজ্জুম। আঁই নিজে ফায়সালা গইজ্জুম। হুজুরে সিনা চাই দিয়ে কি লোক। কোরআন হাদিস বাদ দিয়েরে নিজর রায় মতন চলর দে না। তেরি বেড়াই যাবাই। এন হই মাইজ্জে দে ন, কেন হই মাইজ্জে দে? সিনার মাঝে বাড়ি উগ্গা দিয়েরে হদ্দে, الحمد لله الذي وفق رسول رسول الله ما يرضى به رسول الله صلى الله عليه وسلم। ওই আল্লাহর আঁই প্রশংসা গরির যে আল্লায় আঁর রসুলরে, আঁই তো আল্লাহর রসুল, আঁই গরি গরি দিবা আঁর রসুল, রসুল মানে যিবারে ফাঠায়। মুআজরে দিবার দে ইয়ামানত, আঁই যিবারে ফাঠাই ইবারে আল্লাহ এন এক্কান হতার তৌফিক দিয়ে, বুঝ দিয়ে, যিয়ান লই নবী রাজি। আল্লাহর আঁই প্রশংসা গরি। রায় দি ফায়সালা গরিবো, অয় না? তইলে রায় ইজতিহাদে ফায়সালা গরন শরীয়ত আছে নে নাই? নাই? আছে। তে আছে দিয়ে ধরো নাই হইলে, নাই দিয়ে ধরো আছে হইলে দুনিয়ার পথভ্রষ্ট। এ হতা ইনর তফসিল, সাহাবা কেরামর আমলত। হনো একজনর হতা ধরি এন্দি লই চলি ফারিবে? এক জাগাত একজনর হতা মানিবে। দুনিয়াত মানন ইসলামত আছে, মুআয়্যান তকলিদ, গায়রে মুআয়্যান তকলিদ। জায়েজ আছে। হনো এক্কান হামাহা গরা ফরিবো কিন্তু, মানন আছে ওয়াজিব। কিন্তু এক্কান হতা, যার হতা তার হতা, এক্কান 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 মাননীয় ইসলামত আছে। হযরত উমর রাদিয়াল্লাহু তাআলা আনহু জাবিয়ার মাঝে খুতবা দের, ওয়াজ গরের, يا أيها الناس, ওই মানুষ অল, من أراد منكم أن يسأل عن القرآن فليأت أبي بن كعب। কোরআন সম্বন্ধে হনো মসলা জানতে মনে হইলে উবাই ইবনে কাবর এডে যাইয়ো। ومن أراد أن يسأل عن الفرائض فليأت زيد بن ثابت। আর হনিক্কা যদি ফরায়েজর মাসআলা জাইনতো চাইলে হতা ধরিবা দে যায়েদ ইবনে সাবেতরে যাইবা। ومن أراد أن يسأل عن الفقه فليأت معاذ بن جبل. ফেকার মাসআলা আনসার গইত্তে অইলে মুআজ ইবনে জবলরে যাই। ومن أراد أن يسأل عن المال, মাল টাল লাইলে হনিক্কাত্তু আঁরে আইস্যো। কিয়া? فإن الله جعلني واليا له وقاسما. বাইতুল মালর ভাগ গরনর জিম্মাদারি আল্লায় আঁরে দিয়ে। মাল লাইলে আঁরে লাইবা। মাসআলা ইতারাত্তু চাই গরি। এক্কান একজনত্তু একজন। তই ফইত্তেক জনর হতা মানিবারে, একজনর হতা মানানি দুনিয়ান সাহাবায়ে কেরামর আমলত আছে। কিন্তু ফারে বুলি হইলে হনো হাম হনো জাগাত যাই ন ফারে দে অই যাবে। কি? ফারে। মসজিদত যাই নমাজ ফরিবা। মাইয়াফোয়া মরতফোয়া। খালাস। আইস্যি, সাহাবায়ে কেরামর আমলত আইয়রে যেতে দেখের দে মাইয়াফোয়া বাআরে নিলে সমস্যা আছে। যাতে নমাজ ফইত্তো, ইন্দি কোয়াস ফরি আইয়ে। ইন দেখি মানা গরি দি। হয়তো না এনে আগে বললে এহন ন ফারিবা। এনিলা কোরআন শরীফ নাজিল অইয়ে দে সাত লুগত। যিন সবা কারি ফরে, কারি সাব তারা তাই দে বলে আঁরাত্তু বেজার লাগে। ওয়াদ্দুহে, হন কারি গলার দোড়া দুহে মারর দে। ইতে হই ন মারতো। أنزل القرآن على سبعة أحرف. কোরআন শরীফ সাত লুগত নাজিল অইয়ে। কিন্তু হযরত উসমান রাদিয়াল্লাহু তাআলা আনহুর জমানাত যাই সাত ডইল্যা কোরআন শরীফ ফারা যদি থাকে, মুসলমানর হইজ্জা চুরাই গেলে আর আঁত্তু হনো হাম গরা ন ফরিবো। এক লুগতর উঅরে ফরিবা, আর ইন বন্ধ গরি দি, ফরি ন ফারিবা, এক লুগতর উঅরে ফরিবা। على حرف واحد। অবস্থা চাইয়রে লই যাবে। এহনো ইমাম মানাতানি আছে ইসলামত। হন্নো মানিবা, আবু হানিফা নে শাফি নে মালিক নে হাম্বলি নে হার হতা? হতা হার হতা ন, যিবা মানিবা, ইবা মানিবা, আর গরিক্কা ন ফালাইবা বেমুদ্দই। কিয়া? যদি ফালাফালি চলে, এতে ইমাম মানা ন থাইবো, কি অই যাবে? মন মানা অই যাবে, জান নাকি? একজনত্তু রক্ত নিলে গলর গই, হেই, উজু ভাঙ্গি ন ওরা, হড় গলর গই। হদে, রক্ত নিলে শাফি মজহাবে উজু ন ভাঙে। আল্লাহু আকবার। উজু ন ভাঙে। শাফি মজহাবত উজু ন ভাঙে দে। নেলিবার সময় রাস্তার উঅরে মসজিদ, নেলিলে মাত্র মাইয়াফোয়া উগ্গুয়া। কলেজর মাঝে বুঝতে ফোঁয়াশি, ক্লাসমেট। হ্যান্ডকাশিফ, কেমন আছেন? ধৈর্য কম লাগে, লুড়ি বিরাট জোর নরম। ইয়ার পর আসর নমাজ ফইত্তে গেল, উজু ন ভাঙে। এই, হড়ে গেল, মাইয়াফোয়া ধৈর্য তো নয়। মাসে মেরার নাকে উজু নয়, উজু ভাঙি যাবে তো। শাফি মজহাবর মাঝে। হদে হানাফি মজহাবত ন ভাঙে। আল্লাহু আকবার। যিক্কা কুয়াই, ইক্কা চলে। ইবা কি ইমাম মাইন্যে দে না মন মাইন্যে দে? لو اتبع الحق أهواءهم لفسدت السماوات والأرض. শরীয়ত মাইনষর মন মজিন ন চলে, মনরে শরীয়ত মজিন গরা ফরে দে। হেতল্লা ফিতনার যুগ যে, তারাত্তু মন মানানি, আঁরা মন মজিন চলি দে। এইল্লা ন না? ভাত খাইলে বেন লেখা লেখে দে, হজুর হেঙ্গুরি গেলে ঘর সন বাজে, হদে লেখি হন সুন্নত। তে ফোঁয়াইত্তা তোরে তাহাজ্জুদ ফরদ্দে ন দেখি দে, হদে ঘুমত তো টান ন পাই। ইতে কি সুন্নত পালন গরদ্দে না মজা হাদ্দে? মজা হাদ্দে না? এনে জামাই উগ্গুয়া বলে বেশি লেখি খার। ওরিয়ে হদ্দে, এঙ্গুরি কা লেখর ওডা? হদিন লেখি খাইলে বে হদে মক্কা শরীফ কুচাইবন সোয়াব আঁর ওরি। আসলে মাইয়া এক্কা এক্কা ঝুলা আছে দিন ওরি খাইতো চানি ইতে লেখি খাই ফেলাদ্দে। ফিছত্তু চালনর দেশ আনি মেলা দিয়ে বলে, ধর হদে বায়তুল মুকাদ্দাস তো কুচা। মন মজিন চলেদ্দে, বায়তুল মুকাদ্দাস কুচাদ্দে না, মজা লাগদ্দে ওয়া। আঁরার অবস্থা যেত্তে এনে গিয়ে تقلید شخصی واجب ہے। যিবা মানিবা, ইবা মানা ফরিবো, ফালাই ন ফারিবা। এ হতার তফসিল, দলিল আদিল্লা, কোরআন হাদিসর আলোকে হইদ্দে। আর যিন হতা, কিছু মুখতালাফি মাসাইল যিন দে আঁরা দৌড়াদৌড়ি গরের, হজ্জা হই মাঝে মাঝে মসজিদর বারান্দাত তারা মারামারি অইতো চায়। ইনর হতা তফসিলর সাথে হইলাম দে ওই বই শুনো ইমামে লেখা গিয়া। তফসিলি হতা আছে আরবিত, বাংলার অনুবাদ গইজ্জি। ওডা হয়তো থাকিবো, অনরা যাইবার সময় যে ইন্দি লই যাই ফারিবা। টাইম শেষ অইয়ে, আঁই কেনা গরি তার দি গরি গেলে হতা 10 মিনিট আনি গেলি। ও হতা আর গলর দেখাইলে যে ফানি, মালা দেখাইলো হে ফানি, মালা দেখাইলে অসুবিধা কি? গলর আইস্যে, এহন অনরা বস গরি। وآخر دعوانا أن الحمد لله رب العالمين.